Seperti biasa. Oh la la, oh la la. 啥哦，係佢心有你个人啊，毋辦人啊。佢心有你个人，自家看啊，毋難看啊。毋怕你面生哦，發瘆啊，發瘆，發瘆啊咧。佢無恁在意你个人啊，啊，該係安到佢心有你个人，著啊。啊，佢無符論你巧啊，無符論你分樣般人啊，係講佢無恁在意你个人啊，該就安到佢心有你个人啊。然後你又毋講般講陌生个咯，好啊，啊，比喻講陌生个。係佢心有你个人呢，你啊，你會佢陌生个咧，佢陌生个著等啊。無論你會个，佢無論一下會你啊，你心呢啊，啊，該安到佢心有你个人。係佢心無你个人，毋怕佢陌生个著等啊，你無論會佢啊，毋知多久佢正會你啊，該就安到佢心無你个人，對啊，啊，啥敢會講咯？佢佮別儕人陌生个啦，別儕人過重要比你樣形咯，係啊，啊，該就安到佢心無你个人，毋會難看。所以咧，毋使要多想啦，好啦，係啊，係佢心有你个人咧，你毋使去見佢咧，佢分樣般分去見你啊。係佢心有你个人咧，你毋使般佢正般去在意你个人啊。所以𠊎講係愛个人咧，都愛佢心有你个人，就係對啦。係佢心無你个人，毋怕佢生到恁好看个人咧，毋使要拿愛呀。佢心無你个人啊，毋使要你拿愛呀。啊，你愛个呢，講他呢，阿叔愛个，佢心有你个人。雖然你也比喻講，佢生毋會靚講咯啊，毋會靚過別儕人啊，講咯啦。但係講咯，差毋多，差毋多都好了啊，阿叔个心肝好啊呀。啊，阿叔个心肝好个就係佢了啊。啊，你講你愛个靚靚个人，有麼意思？佢心無你个人，你哪愛咩？啊？只有佢搣你痛苦啦，只有啦，搣你刺激啊，該樣東西又無哪愛，毋怕佢面講哦，相金相散啊咧，相金相散啊，係講佢心無你个人咧，毋使要拿愛啊。哎，好心無佢解釋分你聽，係啊，啊，做人咧，就無恁硬哦，那，我講啦，係啊，啊。佢心無你个人，你也毋使要想佢啊，該下就會。該係聽過，該例子人啊，佢每次佮別隻人佢就刺激哇，佢愛討自殺哇，食藥多多藥愛討自殺个，四五成人呢，該藥嘔出來啊，該全死忒啊，你試想，佢愛討自殺啊，該最硬个人。你看𠊎解釋分你聽，無安慰一隻人，你愛討自殺啊，最硬个人啊。該無手無腳个人啊，佢還無討自殺啊，佢還愛生連去啊。佢無講咯咧，你恁樣樣你會輸過个呀？該無手無腳个人還無討自殺啊。過了講該有啊，佢結較巧會死啊，無飯好食啊。但食奶啊，一兩歲个人還食奶啊啦。佢還無講討自殺啊啦，還無講討自殺。佢還愛生啊，雖然無飯好食，佢食奶啊，這係真正有影个，來看等个，啊，目珠望等个啦。啊，你兜生哦啊，麼个都有啦，啊，手腳都有啊，飯麼个都好食啊，愛想自殺會一隻妹精，該最硬个人哦，他，啦，你少死哦，哎喲，麼个麼个，毋知該最硬个人哦，他。你愛了，我講了，毋使要講，哎喲，恁靚恁靚，愛差毋多差毋多就好啊。你面呢，無相金相散个人呢，你愛想靚靚，呀，照面皮走啊，我講，照面皮走啊啦。係講你命水好咧，你毋使都對个靚靚，个靚靚，當啥會對你哦，呀，啊，係你命水好，係你命水毋好，哼，毋怕你對个，對到分樣般分，分樣般分對毋來，我講，著啊，啊。所以先樣講啦，咧，啊，做人咧，頭那咧，無恁大咧，毋好想到恁大咧啊！啊，做倈子你乜先樣係呢？啊，啥呢儕對你好个人呢，你就對佢好啊。係呢儕對你毋好个人，放佢走開跌去講他啊！啊，先樣係呢？啊，毋怕佢生哦，見面就相金相散啊，講恁靚點般个呢，係佢心無你个人呢，你毋使要愛佢啊！自家愛个人呢，就講了啊，差毋多，差毋多都好了，係啊，啊，啥个心好，毋會對你壞。你苦个時節，佢無論在你身邊啊，啊，你分樣般形，你般形，佢無論在你啊，世界最好个人了，係啊。雖然佢無生比別儕人恁靚，但係佢心肝靚呢，佢識派最好个人了啊，這樣講啊，對啊。OK，拜拜。